อรุณสวัสดิ์เช้าวันใหม่ พร้อมกับบรรยากาศสวยสดใสของประเทศเวียดนามจ้า แม่ต๊อกมีโอกาสได้ไปเที่ยวประเทศเวียดนาม แล้วก็ได้ขึ้นกระเช้าลอยฟ้าไปชมวิวทิวทัศน์อยู่บนเขาบาน่าฮิลส์ แล้วก็สะพานทองหรือว่าสะพานมือยักษ์ของเวียดนามเนาะค่ะเนาะ บรรยากาศสวยๆ จ้า เมืองในหมอกอีหลี แล้วก็ตอนนี้แม่ต๊อกไปขึ้นสะพานทองลงมาแล้วจ้า แล้วก็แวะมาชมสวนดอกไม้ ซึ่งอยู่ติดกันกับบริเวณสะพานทองหรือว่าสะพานมือนั่นล่ะจ้ะ เป็นสวนดอกไม้ที่เพิ่นจัดตกแต่งไว้แบบสวยงามเลย แล้วก็เป็นดอกไม้ของเมืองหนาวจ้ะ สวยๆ จัดสวนสไตล์อังกฤษหรือว่าสไตล์ยุโรปนั่นล่ะจ้ะ งามแฮง โดยเฉพาะดอกทิวลิปเนาะ กำลังบาน ออกดอกชูช่อ สวยงามหลายจ้ะ มีหลายสีพร้อม ทั้งสีขาว สีแดง สีเหลือง งามอีหลีจ้ะ ยอมรับว่าเพิ่นจัดแต่งสวนได้สวยงามอีหลี แล้วก็คนก็แวะเข้ามาชมความสวยงาม เข้ามาถ่ายภาพกันหลายคักจ้ะ คึกคัก แฮง สวยมาก เห็นในกล้องนี่แบบ ที่สำคัญอากาศดีดีจ้ะ บ่หนาวบ่ร้อน สำหรับแม่ต๊อกเนาะ อากาศอยู่ที่ประมาณ อุณหภูมิประมาณ 10 ถึง 15 องศาจ้ะ แต่เฮาย่างออกกำลังกายเนาะ เพราะว่าพื้นที่หม่องที่ย่างที่พากันชมวิวอยู่ตอนนี้คือเป็นพื้นที่ของภูเขาจ้ะ เป็นยอดเขานั่นล่ะ เว้าง่ายๆ ซะเนาะ เพราะว่าเฮานั่งกระเช้าลอยฟ้ามา บัดทีนี้เวลาเฮาย่างไปชมวิวหม่องนั่นหม่องนี่ มุมนั่นมุมนี่ ก็ต้องย่างปีน ย่างปีนที่เนินน่ะนะจ้ะ เป็นคล้ายๆ เฮาย่างปีนเขานั่นล่ะ เว้าง่ายๆ ซะ มันก็เลยค่อนข้างเมื่อยแหน่จักหน่อย บาดทีนี้พออากาศมันหนาวเย็น มันก็เลยไปได้โดยที่บ่เมื่อยจนเกินไปเนาะค่ะเนาะ แล้วก็ความหนาวก็เลยลดลง เพราะว่าเหงื่อเฮาออก ก็เลยบ่ค่อยหนาวปานใดจ้ะ สำหรับความคิดของแม่ต๊อกเนาะ สวัสดีเวียดนามค่ะ วิวสวยมากเลยค่ะ สุดยอดเลย สวยมากค่ะ กู๊ดวิว กู๊ดวิว วิวสวยๆ บนเขาบาน่าฮิลส์จ้า นี่ มุมนี้เป็นมุมที่เพิ่นจัดไว้ให้ถ่ายภาพจ้ะ ให้ถ่ายภาพ ให้เช็คอิน แม่ต๊อกก็เลยถือโอกาสถ่ายวิดีโอมาฝากเพื่อนๆ นะคะเนาะ เบื้องหลังของแม่ต๊อกก็คือสะพานทองหรือว่าสะพานมือของเวียดนามนั่นแหละจ้ะ ตอนนี้หมอกเริ่มจางแล้วจ้ะ อากาศเริ่มดีแล้ว ก็เลยมองเห็นทิวทัศน์ค่อนข้างชัดเจนจ้ะ เพราะว่าอากาศดีแล้ว นี่ สวยมากๆ เลย สวยมากเลยค่ะ บรรยากาศดีอีหลีจ้ะ แล้วก็ความชุ่มชื่นอยู่ข้างล่างนี่ โอ้ย บ่อยากเว้าเลยจ้ะ งามแฮง ชุ่มชื่นแล้วก็สวยงาม บรรยากาศเขียวชอุ่มมากเลยค่ะ สุดยอดเลย สวยแฮง สวยแฮง แม่ต๊อกถ่ายภาพทุกมุม พยายามเก็บภาพบรรยากาศทุกมุมมาฝากเพื่อนๆ ทุกคนจ้ะ สวยงามจริงๆ ค่ะ สุดยอดเลยค่ะ